전투기 오폭 사고를 낸 공군 조종사들이 업무상 과실치상 등의 혐의로 군 수사기관에 입건됐습니다. 이 조종사들이 잘못 입력한 좌표에 목표 고도를 수정한 사실도 추가로 드러났는데 이 과정에서도 과실이 있었는지 조사 중입니다. 조혜진 기자입니다. 오폭 사고 전날 조종사들은 임무 컴퓨터에 표적 좌표를 잘못 입력했습니다. 이곳은 군인 아파트 인근 야산으로 컴퓨터가 자동 산출한 고도는 해발 약 150m였습니다. 훈련 계획서에는 기존 표적인 훈련장의 야산 비탈 고도 약 600m로 되어 있었고 조종사들은 계획서대로 목표 고도를 수정했습니다. 훈련 당일 목표 북동쪽에서 진입한 KF-16 전투기 2대. 남북을 표시하는 위도 좌표 하나가 잘못 입력돼 목표와 같은 경도상 8km 남쪽으로 떨어진 곳을 향했고 이 지점에서 폭탄 8발을 입력된 고도 600m를 향해 투하했습니다. 그런데 훈련장 야산 비탈이 아닌 곳이다 보니 폭탄은 남서쪽으로 2km를 더 날아가 민가에 떨어진 겁니다. 공군은 효과적인 타격을 위해 폭탄의 속도, 낙하 궤도 등을 감안해 좌표 입력 단계에서 목표 고도를 수정하는 건 기본적 절차라고 설명했습니다. 그러나 고도 차이가 큰데 왜 좌표를 확인하지 않았는지는 조사가 필요하다고 밝혔습니다. 잘못 입력된 좌표와 정상 좌표의 어떤 고도의 차이를 조종사들이 왜 인지하지 못했을까 하는 부분은 조사 및 수사를 통해서 국방부 조사본부는 오폭 사고를 낸 조종사 2명을 업무상 과실치상과 군용시설 손괴죄 혐의 등으로 입건했습니다. 공군은 다음 주 조종사들을 대상으로 자격 유지 여부를 심의하는 공중근무자 자격 심의도 진행할 예정입니다. KBS 뉴스 조혜진입니다.